హై ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ హనీ టెక్ సోన్. ఫ్రెండ్స్, ఇవాళ వీడియోలో ఏంటంటే పవర్డ్ లైనరీస్ గురించి అయితే వీడియో అయితే చేశాననమాట. లైవ్ ప్రోగ్రామ్స్‌కి పవర్డ్ లైనరీస్ గురించి అయితే చేశాను. ఆ వీడియో ఎవరైనా చూడకపోతే మన ఛానల్ నేమ్ కింద అయితే ఫుల్ వీడియో అయితే ఉంటది. క్లిక్ చేసి చూడండి. తప్పకుండా అయితే వీడియోని అయితే లైక్ చేయండి. అలాగే మన ఛానల్ కొత్తవారు సబ్స్క్రైబ్ చేసుకోండి. దాంట్లో ల ల లైవ్ ప్రోగ్రామ్స్‌కి పవర్డ్ లైనరీస్ గురించి పూర్తి ఇన్ఫర్మేషన్ అయితే ఉంటదనమాట. 4-5 లైనరీస్ గురించి అయితే దాంట్లో ఎక్స్‌ప్లెయిన్ చేశాను. నెక్స్ట్ వీడియోలో వచ్చేసి ప్యాసివ్ లైనరీస్ గురించి అయితే తెలుసుకుందాం. తప్పకుండా లైక్ చేసి మన ఛానల్ అయితే ఫాలో అవుతుండండి.